డాడీకి ఫీవర్ వచ్చింది, అందుకే హాస్పిటల్లో ఉన్నారు. వచ్చేస్తారులే నాన్న, తిను. నేను డాడీ వస్తేనే తింటా, లేకపోతే తిన్ను. అవును, నేను లేనప్పుడు నేను తినను పడుకోను అని పట్టుకొని కూర్చున్నావంట, ఎవరి మాట వినకుండా. ఏంట్రా అది? యాక్చువల్లీ ఏమైందంటే యాక్చువల్లీ ఏంటి చెప్పు. ఫీవర్ వస్తుంది, తినకపోతే. ఫీవర్ వస్తుందని తెలుసు కదా, తెలుసుకోవడం ఎందుకు తినలేదు? ఎందుకంటే బాగేమో నానింది, ఫీవర్ వస్తే హాస్పిటల్లో అడ్మిట్ అవ్వాలని. హాస్పిటల్లో అడ్మిట్ అయ్యి నీతో పాటు ఉండొచ్చని